రైట్. మునుగోడు దంగల్ 9వ రౌండ్‌కు చేరుకుంది. ఈ 9వ రౌండ్‌లో కూడా టీఆర్ఎస్ పార్టీ ఎక్కువగా ఆధిక్యాన్ని చూపిస్తోంది. 9వ రౌండ్‌లో టీఆర్ఎస్ 7,497 ఆధిక్యంతో ఉంటే బీజేపీ పార్టీ 6,665తో కనిపిస్తోంది. ఇక కాంగ్రెస్ పార్టీ 907గా ఉంది. ఈ 9వ రౌండ్‌లో టీఆర్ఎస్ పార్టీ 832తో లీడ్‌లో కనిపిస్తూ ఉంది. ఓవరాల్‌గా ఒకసారి మనం చూసుకున్నట్లయితే 3,923 ఓట్లతో టీఆర్ఎస్ పార్టీ ఆధిక్యంలో ఉంది. ఒకసారి మనం ఇప్పటి వరకు జరిగినటువంటి మొత్తం 9 రౌండ్లకి సంబంధించినటువంటి పోలింగ్ పర్సెంటేజ్ చూసుకున్నట్లయితే టీఆర్ఎస్ పార్టీకి సంబంధించి 59,831 ఉంటే బీజేపీ పార్టీకి సంబంధించి 55,908గా ఉంది. ఇక కాంగ్రెస్ పార్టీ 14,596గా కనిపిస్తూ ఉంది. ఇప్పటి వరకు బీజేపీ పార్టీ చండూరు మీద ఒక హోప్ పెట్టుకుంది. చండూరులో అయినా మనం గెలుస్తాము అనే ఒక ధీమాతో ఉంది. ఎందుకంటే పట్టణంలో బీజేపీకి ఒక ఇంత ఆధిక్యం కనపడుతుంది. పట్టణ వాసులు బీజేపీని ఆదరిస్తారు అనే ఒక నమ్మకంలో అయితే బీజేపీ ఉంది. చండూరు, చౌటుప్పల్ ఈ 2 స్థానాల్లోని కూడా బీజేపీ చాలా నమ్మకాన్ని పెట్టుకుంది. ఇంతకుముందు మనం చూసుకున్నట్లయితే కూడా చౌటుప్పల్లో బీజేపీకి నిరాశే కనిపించింది. ఇప్పుడు చండూరులో కూడా టీఆర్ఎస్ పార్టీ దూసుకుపోతోంది. ఇటువంటి పరిస్థితుల్లో ఇంకొక 10, 11, 12, 13, 14 ఈ 15 రౌండ్లకి సంబంధించి కూడా ఆల్మోస్ట్ టీఆర్ఎస్దే విజయం అన్నట్టుగా కూడా మనకి స్టాటిస్టిక్స్ కనిపిస్తూ ఉన్నాయి. బీజేపీ కష్టమే అన్నటువంటి సిచ్యువేషన్ కనిపిస్తోంది. సో నెక్స్ట్ రౌండ్లో అయినా బీజేపీ ఏమైనా హవా కొనసాగిస్తుందా? కాకపోతే ఒకసారి మనం చూసుకున్నట్లయితే ఎక్కడా కూడా బీజేపీ అతి స్వల్పం అన్నట్టు ఎక్కడా లేదు. రెండూ కూడా నెక్ టు నెక్ ఫైట్ ఇచ్చినటువంటి పరిస్థితులే మనకు కనిపిస్తూ ఉన్నాయి.